มีอันจะกิ๋นอยู่เหมือนกั๋นน่ะนะ ยังมีนิทานแถมเรื่องนึ่ง ดำเนินความว่า เยโก พราหมโณ กิระ ดังได้ยินมาว่า ยังมีพราหมณ์ผู้นึ่งเน่อ นะ มีจื้อว่าโมริพราหมณ์ โมริพราหมณ์นี่ก็มีความตั้งใจ๋ศรัทธาในก๋านบริจาคตานอยู่เป๋นนิจเหมือนกั๋นนะ ได้บริจาคบ่ขาดเน่อ ครั้นล่วงก๋านผ่านไปนมนานแล้ว ก็ก๋ายเป๋นคนตุ๊กข์ยากอนาถาแถมเมาะนะ กิ๋นตานก็ต้องผ่อตั๋วเก่า ผ่ออันฐานะผ่อเน่อ มี 20 ตาน 20 ก็ไปมี หลงไปได้กิ๋นหยังเนาะ เฮาก็มี 100 ก็ตานได้ 50 ก็เหลือ 50 อยู่ดู เนาะ ล่วงก๋านผ่านมาก็เลยเป๋นคนอนาถา จึงปรึกษากับศรีภรรยา พราหมณ์นี่เปิ้นมีภรรยาเนี่ย เปิ้นมีเมตี้ปรึกษา เป๋นกู้ตุ๊กข์กู้ยาก กู้กิ๋นกู้ตานตวยกั๋นมานี่ เอ เฮาจะทำอย่างใดแม่ม่านเอ๋ย เฮาก็ตานแต๊ตานวานี่ จุดว่าเข้าของสัมปติเฮาก็เสี้ยงไป เฮาจะเยียะจาใด ปรึกษาหารือกั๋น เฮายากจ๋นเข็ญใจ๋ บ่มีหยังตี้จะเอามาบริจาคตานแล้ว ภรรยาเปิ้นก็บอกว่า เอาอี้ก่าสู เฮาไปเก็บผักหักไม้หักฟืนมาขายปะ เอ้ยว่า ปากั๋นไปตกลงอย่างนั้นแล้วก็เอิงเอย เมื่อตั้งใจ๋อะ เมื่อตั้งใจ๋ ปิ๊นนิเก้นำละ โกยแม่หลวงใค่หลับนะกะ ใค่โหยหน่อยเนาะ ปากั๋นไปก็ไปเลย ไปเถิงป่า ไปเถิงป่าก็ไปเก็บผักหักหน่อหักฟืนมาขาย จึงจะได้ทรัพย์มา ได้ทรัพย์มาแล้วนะ ก็เอามาทำก๋านกุศลแถมแล้ว ผัวเมย์ตังสองนี่ก็กึ๊ด ก็อันสองคนนี่กึ๊ดพร้อมใจ๋กั๋น กึ๊ดพร้อมใจ๋กั๋น คือเปิ้นมีศีลเสมอกั๋น ศรัทธาเสมอกั๋น บ่ขัดบ่แย้งกั๋นน่ะ จึงปากั๋นเตียวไปเก็บผัก เก็บไม้ เก็บโหล เก็บฟืนมาขาย ได้ทรัพย์สินมาแล้วเนาะ ก็ไปจับจ่ายของ แล้วก็ไปบริจาคตานแถมแล้วเนาะ กิ๋นไปตานไป หลวงเอ๋ย ทำอย่างนี้นะ มาจ๊านานหลายปี๋ เอกทิวสัง ยังมีอยู่หั้นวันนึ่งเน่อ ส่วนผัวเปิ้นนี่นะ คือโมลีพราหมณ์นี่ก็ไปคนเดียวอะ ไปหาผักไม้ไส้เคือมา แล้วก็ก๋ายไปตี้อยู่ตี้อันสระโบกขรณี พราหมณ์ก็มีความฮ้อนเป๋นก๋ำลังเน่อ ก็สวะห่อ สวะอันกระเซ้าเนาะ กระเซ้าคืออันปุ่มก้าเนี่ย เปาะ เปาะปุ่มนี่นะ เอาตำไว้ตี้อันบุนสระน้ำหั้นนะ มีผักไม้ไส้เคืออยู่ติ๋มนั่นละ โอ้ ก็มาฮ้อนไอ้ก๋ำลังนี่ น้ำนี่ก็ใสอย่างต๋าแมว ใสอย่างแก้ว แต่ลุงไปอาบจำละใค่ เดี๋ยวจะปิ๊กบ้านแล้วอีกอะ ในวาระนั้นเน่อ ก็วางกระเซ้าไว้ตี้ปากสระน้ำ ส่วนตั๋วแห่งพราหมณ์นั้นก็ลุงไปอาบชำระกายอินทรีย์ ครั้งนั้นก็เตวดาขึ้นอุ้ยดูอะ เตวดาเมื่อก่อนนี่เปิ้นโผดกั๋นง่ายๆ เนาะ เตวดาหันว่า โอ้ เขาก็กิ๋นแต๊ตานแต๊ เตวดากึ๊ดใจ๋อย่างอั้นแล้วเนาะ รุกขเตวดาเปิ้นอยู่ต้นไม้ ก็เลยจำแลงแปลงร่างนะ มาเนรมิต มาเนรมิตกระเซ้านั้นเต๋มไปด้วยคำว่า ดู ทองคำ เหลืองหะเหลืองหามเต๋มกระเซ้าเน่อ เต๋มกระเซ้าไปด้วยทองคำนะ เมื่อว่าโมลีพราหมณ์อาบน้ำจำระไคเสร็จสรรพเรียบร้อย ขึ้นมาจากสระโบกขรณีนะ ก็มาหันกระเซ้า ปุดโธ่ เต๋มไปด้วยทองคำใสวับวับวิบวิบเนาะ อันเหลืองหะเหลืองหามเหมือนกั๋นเนาะ โอ้ จึงทองคำมีเต๋มกระเซ้า แล้วก็กึ๊ดในใจ๋เนาะ ออกปากออกมาว่า กระเซ้านี่เต๋มไปด้วยทองคำนี่เป๋นของใผหนอ เป๋นของใผหนอ อย่ามาอยู่ตี้ในกระเซ้าของเฮานี่ คันว่าเฮาจะเอานำไปเฮก็กั๋วเป๋นอทินนาทาน กั๋วว่าลักทรัพย์อีกอะ เตวดาก็บ่แล้วใจ๋นะ จำแลงแป๋งร่างเป๋นคนเฒ่ามาบอกว่า ครั้งนั้นเทพยดาก็บันดาลออกมาบอกว่า ทองนี่นา ทองนี่นา ของเฮาเนี่ย เฮาหื้อแก่ต้านเน่อ จุ่งนำไปต๋ามปรารถนาของต้านเต๊อะว่า โมลีพราหมณ์ได้ยินดังนั้นแล้วนะ ก็เลยนำเอาทองคำเหล่านั้นมาตี้อันบ้าน มาหื้อภรรยาได้ชมได้ผ่อ ตึงสองนั้นก็ปากั๋นนะ ปากั๋นศรัทธาในก๋านกุศล นำทองคำไปขายก็สิ้นไปหมด คือหมายความว่าเอามาทำบุญไปหมดนะ ทำไป สร้างวัดสร้างวาอย่างนี้กั๋นเนาะ ครั้นว่าสองคนนั้นนะ สิ้นชีวิต หรือว่าสิ้นชีพวายชนม์ไปก็ปากั๋นไปสู่เมืองสวรรค์จั้นตาวติงสา ได้ไปเกิดบังเกิดในเมืองสวรรค์วะ แล้วก็มีโดยผลตาน เป๋นทิฏฐิธรรมเวทนิยะ ก็จบเพียงเต้าอี้ ศรัทธา มันจบงามได้ หมายความว่าอันสองคู่ผัวตั๋วเมียเนี่ย เปิ้นมีศรัทธาเสมอกั๋น มีศีลเสมอกั๋น กิ๋นๆ ตานๆ ตวยกั๋นนะ แล้วก็จื้อว่าเสี้ยงเงินเสี้ยงคำไป เตวบุตรเตวดาก็มาจ้วยนะ เนรมิต โอ้ เปิ้นมาเนรมิตเป๋นเงินคำกำแก้ว ก็ทำบุญไปหมด เวลาเสี้ยงบุญไปโดยอานิสงส์ในก๋านกิ๋นก๋านตานนะ ก็ได้ไปบังเกิดในเมืองสวรรค์กั๋นต่อไป นี่ อันนี้นะศรัทธา เอามาเล่าสู่จู้กั๋นฟังนะ ศรัทธาเอ้ย ก็ตะเตศน์ธรรมบ่าแตนนะลุงนะ เป๋นหยัง พูกวันฮือก็เตศน์ วันพัดหน้าก่อนเนาะ วันเวลามันโวยก็เดี๋ยวก็เถิงอ่ะ แล้วก็ตุ๊ลุงมีข่าวสารงานบุญหลายนะ มีข่าวสารงานบุญหลาย เอาไว้พัดหน้าเน่อ ป้อเล็งณรงค์ ป้อเล็งณรงค์ กิตติวงศ์ ก่อนอื่นนั้นก็ขอน้อมถวายอาลัยนะ อันนี้ข่าวสารงานบุญจากปุ้น ขอน้อมถวายอาลัยในหลวงพ่อพระครู เดี๋ยวก่อนเน่อ น้อมถวายอาลัยพระครูกัลยาณวัฒน์สุนทรนะ เปิ้นอยู่วัดสันปูเลย เดิมเปิ้นจื้อว่าไมตรีฐานวุฒโธ เปิ้นเป๋นอดีตเจ้าคณะอำเภอแม่แตงเน่อ เปิ้นได้มรณภาพลงในเวลา 3 โมงเนาะ 3 โมง ในของวันตี้ 5 ว่านี่เน่อ อันนี้เปิ้นเป๋นเจ้าคณะอำเภอกั๋นเน่อลุงเน่อ เป๋นอดีตเจ้าคณะอำเภอแม่แตง อยู่วัดสันปูเลยปู้นนะ เอา ก็ขอแสดงความอาลัยตวยเน่อ เนี่ย ครูบาอาจ๋ารย์ เปิ้นยังหนุ่มอยู่นะ หนุ่มแล้วตุ๊ลุงกั๋นนะเนี่ย เปิ้น 08 อะนะ ก็ละสังขารไป หลวงพ่อสาธุ หลวงพ่อพระครูวัดพระธาตุดอยน้อยนี่นะ เปิ้นก็อันฮู้จักกั๋นจะดีนะ เพราะว่าเปิ้นเป๋นเจ้าคณะอำเภอ ก็เปิ้นก็ไปจ้วยกั๋นเน่อ ศรัทธาเน่อ เปิ้นก็จัดตั้งศพบำเพ็ญกุศลไว้นะ ก็เมื่อค่ำยามคืนก็ไปฟังเตสน์ฟังธรรมนะ แล้วก็ไปจ้วยกั๋นนะ เปิ้นจะปิดศพใดก็ยังบ่ฮู้เต๋อ อำเภอแม่แตงปู้นเน่อ เจ้าคณะอำเภอแม่แตงเนาะ อ้าว ต่อไปก็ยังมีแหมเนาะ นักร้องเปิ้นเสียแก่จีวิตไป ปุดโธ่ อันนี้ซ้ำนักร้องในดวงใจ๋ตุ๊ลุงเหมือนกั๋นนะ นักร้องเสียงทองหนุ่มนาเสียงเด็ด ศรเพชร ศรสุพรรณ ดู เจ้าของผลงานเพลง มอเตอร์ไซค์ทำหล่น ข้าวไม่มีขาย เสียน้ำตาที่คาเฟ่ โชคดีครับแฟน เนี่ย เป๋นเสียงอมตะนิรันดร์กาลเน่อ เจ้าตุ๊ลุงก็เลยเปิดเพลงไว้อาลัยหื้อกับนักร้องเสียงเด็ด ศรเพชร ศรสุพรรณ เปิ้นได้เสียแก่จีวิตไปนะ นักร้องในดวงใจ๋ ดังมาพร้อมกับสายัณห์ สัญญาเขาเนี่ยนะ ยอดรักสลักใจนะ โอ้ เหลือแต่เสียงเน่อ เอา แล้วก็ขอประกาศแถมกำนึ่งว่า ข่าวสารงานบุญก่อนเนาะ ประกาศข่าวสารงานบุญวันตี้ 14 พฤศจิกา ก็เจิญโฮมทำบุญกฐินตี้วัดดอยแดนเน่อ เปิ้นจะยกจ่อฟ้าวิหารตวยนะ ป้ออดุล ปาติคำเขา ป้อสมคิดเขา ป้อแก่วัดเขาเน่อ พร้อมด้วยคณะศรัทธาวัดดอยแดน ตองฝาย ตุงปู่แดง แม่จ๋ำปี๋เขานะ โดยเมตตาบารมีธรรมอาจารย์พระอธิการสุทัศน์ ธนัญชโย เจ้าอาวาสเน่อ 14 พฤศจิกา งานบุญกฐินตี้วัดดอยแดน 13 14 พฤศจิกาก็งานจุลกฐินเน่อ ตี้วัดม่อนห้วยแก้ว อาจารย์ท่านพระครูกัลยาณปราโมทย์นะ เปิ้นจะมีจุลกฐินเริ่มตั้งแต่วันตี้ 13 14 13 ก็จะยกยอฉัตรประตู๋โขง ประตู๋โขงเตียนวิหารหลวงตวยเน่อ โอ้ วิหารนี่อำเภอดอยหล่อ แต่มีหังเปิ้นนะกะ ใหญ่ขนาดแล้วหลวง วิหารหลวงนะ เปิ้นบ่จะแล้วละนะ ตี้วัดม่อนห้วยแก้ว 13 14 เน่อ จุลกฐิน จะไปต๋อนบ่ายเน่อ ไอ้สิงโตเน่อ จะไปต๋อนบ่าย แล้วจะไปนอนปู้นเนาะ เอา แล้วก็วันตี้ 19 พฤศจิกา ก็เป๋นวันเดือนยี่เป็งพอดี ก็เป๋นงานกฐินสามัคคีของวัดเสาหินเน่อ ตำบลศรีบัวบาน อำเภอเมือง จังหวัดลำพูน ต้านพระอธิการบุญส่ง โสภณจิตโต ตุ๊ลุงส่งเฮาเน่อ แล้วก็ต้านอาจ๋ารย์เอกพล ชุตินทโร รองเจ้าอาวาสนะ ฝากประกาศมา เปิ้นตั้งธรรมหลวงตวยเน่อ ไปฟังธรรมมหาจักรเวสสันดรชาดก 13 กัณฑ์ตวยนะ ตี้วัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดลำพูน วันตี้ 7 พฤศจิกา งานประจ๋ำปี๋พุทธศรีคีรีบ่ได้ยกเลิกเน่อ ของดก๋านเดินทาง งดก๋านเดินทางเนื่องจากโรคระบาดนะ ศรัทธาญาติโยม พระอาจ๋ารย์วรรณชัย ชยานันโท เปิ้นโทรมาบอกตุ๊ลุงงดก๋านเดินทาง แต่ว่าใผจะทำบุญออนไลน์ก็ได้เน่อ ทำบุญออนไลน์ก็หมายเลขทะเบียน หมายเลขอันบัญชีก็มีอยู่นะ หมายเลขบัญชีของธนาคารกรุงเทพ 405 เฮ้ย หน่อยฮะ 405 043 6889 เนี่ย อันนี้นะ เบอร์บัญชีเปิ้นเน่อ ตี้จริงเปิ้นก็อันออกในเฟซเหมือนกั๋นเน่อ ผ่อหั้นนะโลงเน่อ ถ้าใผสนใจ๋ก็โทรมาตี้ตุ๊ลุงได้นะ โอนไปตี้ธนาคารกรุงเทพ งดก๋านเดินทางเน่อ วัดพุทธศรีคีรี เอ้ย ตุ๊ลุงก็ว่าจะไปนอนผ่อดอยหมอก ผ่อทะเลหมอก คือก้ำ ปี๋นี้งดไว้ก่อนเนาะ งดไว้ก่อนนะ แล้วก็ตี้เปิ้นฝากมาก็จะเอาไปฝากเปิ้นต่อเน่อ ปี้น้องตางเหล่ายาวใต้นะ ฝากมาเป๋นปึก ไหนๆ ก็ต้านพระอาจ๋ารย์วรรณชัยก็ยังจะลุกมาอยู่นะ ลุกมาตี้วัดปากตางเจริญ ลุกมาตี้วัดหนองผาขาว ลุกมาตี้วัดม่อนห้วยแก้วอยู่เนาะ เอางานต่อไป 7 พฤศจิกาเหมือนกั๋น ก็ตี้วัดพระบาทอุดมน้ำบ่อสาวาเน่อ เปิ้นบูรณะพระธาตุเจดีย์เน่อ ศรัทธาเน่อ หลวงป้อต้านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เฮาเปิ้นบูรณะ โอ้ ตางปู๊นเปิ้นก็ฮอมกั๋นแต๊เน่อ ฟังเปิ้นประกาศนะ ว่าตางไปใน ว่าตางไปนอก ฮอมกั๋นเป๋นหมื่นเป๋นปันน่ะ ศรัทธาเน่อ 7 พฤศจิกาเน่อ ตี้วัดพระบาทอุดมน้ำบ่อสาวา 7 พฤศจิกาตี้วัดหนองเหงเหมือนกั๋นเน่อ งานบุญกฐินของวัดของต้านพระครูวรธรรมานาถเน่อ ก็ไปกิ๋นไปตานกั๋นวันตี้ 7 พฤศจิกา ตางเฮาแต๊บ่เป๋นหยังเนาะ ไปกิ๋นไปตานกั๋นได้นะ วันตี้ 6 พฤศจิกาก็งานบุญกฐินสามัคคีตี้วัดดอยหลังถ้ำ ตำบลสะหลีเตี้ยนะ โดยเมตตาบารมีธรรมต้านพระอธิการสมคิด ปัญญาวชิโรนะ ครูบาเฮา แล้วก็ตางสมาชิกศูนย์นกยูง ซีบี วัดดอยหลังถ้ำนะ ว.2 ว.8 ทราบแล้วเปลี่ยน วันตี้ 6 เน่อ วันนี้เปิ้นห่างแล้ว โห ก็วันนี้อะก้า ก็แม่นอะก้า ตวย โอ้ อำใส่เหมอ อำใส่เหมอ วันนี้อะเน่อ วันนี้แล้ว ก็ไปรวมทำบุญกั๋นเน่อ ตี้วัดดอยหลังถ้ำ วันพูกนี้เป๋นวันตี้ 7 วันติ๊ด มันก็มีหลายวัดเน่อ กฐินสามัคคีตี้วัดป่าซางน้อย ป่าซางน้อย ตำบลบ้านแป้น อำเภอเมือง จังหวัดลำพูน ก็วันตี้ 7 พูกเนี่ยเน่อ นะ แม่ดี สุวรรณล้อมฝากประกาศมาเน่อ แล้วก็วันตี้ 9 พฤศจิกา วันตี้ 9 นี้ก็งานบุญกฐินสามัคคีตี้วัดเหล่ายาวใต้ วัดเหล่ายาวใต้ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสังฆรักษ์สมบัติ อภิรัมมณีโย เจ้าอาวาสพร้อมด้วยคณะศรัทธา เปิ้นจะตานกั๋นกู้หอหลังคาเฮือนเน่อ วันตี้ 9 ตุ๊ลุงก็จะไป แล้วก็วันตี้ 13 13 นี่ก็วัดปากตางเจริญเน่อ เปิ้นจะตานกฐินสามัคคี ใผอยู่ตางใดจะมาร่วมกิ๋นร่วมตาน ได้ยินว่าปู๊น ต้านอาจ๋ารย์มหาสมชาติ ชาตะปัญโญเนี่ยก็จะมานะ ก็มากิ๋นมาตานกั๋นได้ ทยอยกั๋นมาเน่อ ตุ๊ลุงก็จะไปวัดปากตางเจริญนะ วันตี้ 13 พฤศจิกา แล้วก็เวลานั้นก็ 13.30 เนาะ บ่าย 3 บ่ายโมงก่ะ บ่ายโมงนะ 30 นาทีก็ไปกิ๋นไปตานกั๋นนะ 14 พฤศจิกาก็ตี้กฐินนะ วัดมะกับตอง มะกับตองก็เหล่ายาวเหนือเน่อ เปิ้นจะปรับปรุงภูมิทัศน์วัด ปูตั๋วหนอน เอา วัดเปิ้นงามนะ 14 พฤศจิกาตี้วัดมะกับตอง วัดเหล่ายาวเหนือเน่อ ตุ๊ปี้แดงฝากประกาศมา 14 เหมือนกั๋นนะ ตี้วัดอรัญญวาสดงป่าหวาย ก็งานบุญกฐินเน่อ ต้านพระครูวิภาสวรคุณ แล้วก็ตังปี้หนานจีรเดช ก็ปี้หนานวีระเดชเนาะ นักร้องเสียงทองเก่า เงาเสียงของไม้พิรมพร แล้วก็วันตี้ 13 พฤศจิกาก็ตี้วัดดงนิมิตรเน่อ น้ำดิบน้อย งานบุญกฐินเนี่ย อันนี้เปิ้นสร้างวิหารเน่อ สร้างหอระฆัง เอาหอสรงน้ำตวย เมตตาบารมีธรรมอาจ๋ารย์ พระอาจ๋ารย์พิเชษฐ์ สิริภัทโท รองเจ้าคณะตำบลน้ำดิบ และตุ๊ปี้เอ็มเขาเนาะ 19 พฤศจิกางานบุญกฐิน ตี้วัดหนองยาว เวียงป่าเป้า ต้านพระมหาสมชาติ นันทธรรมิโกเน่อ โต้ อันนี้เวียงป่าเป้า 19 พฤศจิกาวันเดือนยี่เป็งแถมแล้ว 12 พฤศจิกาก็งานบุญ กฐินเหมือนกั๋น แล้วก็ตั้งธรรมหลวงเตสน์มหาจาติเวสสันดรชาดก 13 ก๋านตวย ตี้วัดพระนอ วัดพระธาตุม่อนจอมผอ ม่อนจอมผอก็ตุ๊ลุงดอยเขานะ 19 พฤศจิกาก็งานบุญกฐินตี้วัดป่าอัมพวัน กรป. เน่อ อำเภอดอยหล่อนี่แหละนะ ต้านพระอธิการรัตภพนรินโทนะ ปี้หนานเวทเขาเน่อ แล้วก็ 11 พฤศจิกาก็งานบุญกฐินตี้วัดกู่งูลืน ตำบลน้ำดิบ อำเภอป่าซางนะ สมทบทุนในการสร้างกุฏิ สร้างกุฏิต้านเจ้าอาวาสตวยนะ ต้านพระอธิการประสบโชค วิสุทธิธารี ตุ๊ปี้หนึ่งนะ ก็ไปกิ๋นไปตานกั๋น เอา แล้วงานต่อไป ศรัทธา วันตี้ 13 14 ก็เจิญโฮมทำบุญเน่อ ร่วมทำบุญในงานบุญกฐินสามัคคีสมทบทุนในการสร้างศาลาอเนกประสงค์เน่อ ตี้วัดแม่โป่ง ตำบลแม่โป่ง อำเภอดอยสะเก็ดเน่อ ของตุ๊อุ้ยบุญปั๋นน่ะเนาะ เวลา 9 โมงเป๋นต้นไป 13 14 พฤศจิกาเน่อ ตี้วัดแม่โป่ง งานบุญกฐิน ไปกิ๋นไปตานตวยกั๋น 14 พฤศจิกาก็งานบุญกฐินตี้วัดหนองผาขาว โดยเมตตาบารมีธรรมอาจ๋ารย์หลวง อาจ๋ารย์พระครูสถิตสารคุณเน่อ เปิ้นจะมีวันตี้ 14 นะ แล้วก็ 19 พฤศจิกาก็ตี้วัดสันเมิงเน่อ งานบุญกฐินตี้วัดอาจ๋ารย์เน้นหลักนะ อาจ๋ารย์เน้นหลัก ปัญโญนันท์ 19 วันเดือนยี่ปิงบ่าเดี่ย ไปร่วมกิ๋นร่วมตานเปิ้นสร้างโฮงครัวเน่อ 13 พฤศจิกาตี้วัดดงนิมิตร ซ้ำไป 12 13 พฤศจิกาก็งานจุลกฐินตี้วัดฝาหลั่ง ตี้วัดฝาหลั่งสร้างอุโบสถเน่อ ในตำบลเนี่ย บนเดียวกั๋นน่ะ ตำบลดอยหล่อ อำเภอดอยหล่อเนี่ยนะ โดยต้านพระครูปิยกิจปรีชา เจ้าคณะตำบลดอยหล่อเขต 2 เน่อ 12 13 ก็คือเป๋นงานจุลกฐิน มีสองวัดแล้วเน่อ ในอำเภอดอยหล่อนี่นะ 19 พฤศจิกาก็งานบุญสามัคคีเน่อ อันนี้เจ้าตุ๊ลุงเปิดแผ่นสปอตไว้ละนะ ตี้วัดน้ำเพ้อพระโพธิมงคล วัดโพธิมงคลนี่เปิ้นจะทอดกฐินสามัคคีจ๋ำนวนเถิง 2,564 ก๋อง ก๋องละ 99 บาทเน่อ เปิ้นจะสมทบทุนในก๋านสร้างพระธาตุเจดีย์ศรีโพธิมงคลชัย เวลา 4 โมง 39 เน่อ ตอนแลงนะ มีเตสน์มหาจาติตวย ติดต่อได้ตี้ต้านพระครูโพธิภัทราวุฒิ ต้านเจ้าอาวาสเน่อ พูกตุ๊ลุงก็เปิดแผ่นสปอตเปิ้นแหม ปุ้นวันตี้ 19 เดือนยี่ปิง เมื่อก่อนเปิดได้หลายเตื้ออยู่นะ แล้วก็ศรัทธา วันตี้ 7 พฤศจิกาก็ตี้วัดม่อนฤๅษี ม่อนฤๅษีก็จะมีวันตี้ 7 พูกเหมือนกั๋นเน่อ โอ้ ปี้หนานเจ็ดศรีเน่อนี่นะ มัคคนายกเสียงทอง ของวัดเจดีย์เนี่ย เปิ้นเป๋นประธานในก๋านตานกฐินปี๋นี้ แล้วก็รวมตวยกั๋นนะ สามัคคีเน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระมหาวิษณุจารุธัมโมก็จะนำทีมมาตังในเมืองนะ อาจ๋ารย์เชื้อเปิ้นก็อันได้มาบำเพ็ญบารมีธรรม วันตี้ 7 พูกเน่อ ตี้วัดม่อนฤๅษี 19 พฤศจิกาก็ตานตุ่นเงินตี้สำนักสงฆ์ฮอมบุญ ของหลวงพ่อมานิตถาวโร เปิ้นจะตานผ้าป่าตุ่นเงินเน่อ พระตานตุ่นเงินนะ ตี้สำนักสงฆ์ฮอมบุญวันตี้ 19 เดือนยี่ปิงพอดีเน่อ ไปรวมบุญกับสำนักสงฆ์ฮอมบุญหลวงพ่อมานิตถาวโรนะ วันตี้ 7 กฐิน บุญกฐินตี้วัดศาลา ตำบลน้ำแพร่ ในเมตตาบารมีธรรมหลวงพ่อพระครูโชติสุวรรณสอน อ้าว โธ่ เปิ้นก็จะตานวันตี้ 7 พูกนี่ละเน่อ นะ ตี้วัดศาลา วัดของครูบาตวยนะ แล้วต่อไปวันตี้ 11 ก็ตี้วัดกู่งูลืนเน่อ 11 นะ เออ ว่าแล้วก็ได้เจ้านะ วัดกู่งูลืนเปิ้นก็จะมีวันตี้ 11 พฤศจิกานะ ขอประกาศข่าวสารงานบุญในก่อน กำหนดก๋านบำเพ็ญกุศลพระราชทานเพลิงศพในต้านพระครูสุพัฒนกิจโสภณนะฮะ อันนี้ก็เปิ้นได้ละสังขารไป เปิ้นเป๋นอดีตเจ้าคณะตำบลศาลา และก็อดีตเจ้าอาวาสวัดหนองป่าครั่ง ตำบลหนองป่าครั่งเหมือนกั๋นนี่แหละ แล้วขึ้นเป๋นอดีตเจ้าคณะตำบลศาลา เออ เปิ้นได้ฮับตำแหน่งหลายตี้ อันนั้นเมรุชั่วคราวตี้หน้าวัดหนองป่าครั่งเน่อ เปิ้นจะเปิดศพ แล้วก็วันตี้ 14 ธันวา อาราธนาสรีระร่างสังขารอาลัยดวงวิญญาณของต้านเปิ้นไปนอนปราสาทเมรุไม้นกหัสดีลิงค์นะ แล้วก็แต่ละคืนนั้นก็จะมีก๋านฟังน้ำฟังธรรม และก็ก๋างวันก็เปิ้นจะมีสวดทุกวันอะ วันไหนก็ 16 ต๋น 16 ต๋น จ๋นไปเถิงวันเสาร์ตี้ 18 ธันวา นี่เป๋นวันพระราชทานเพลิงศพเน่อ หมายความว่า 14 เถิง 18 ธันวาเน่อ ตี้วัด หนองป่าครั่ง เปิ้นจะทำบุญพระราชทานเพลิงศพของครูบาเนาะ ก็ไปกิ๋นไปตาน ไก๋ๆ มาก็ว่ารายละเอียดเหมือนกั๋นเนาะ เอาละ ไปลืมเนาะ 8 9 10 11 เนาะ งานบุญรุกขมูลกรรม เปิ้นจะเข้ากรรมตี้ม่อนพระศรีสองเมืองเนาะ ญาติโยมก็ทยอยกั๋นไป ไปบรรจุพระในองค์พระธาตุเจดีย์ พระรอดก็มีหื้อปู๋จาหั้นน่ะเนาะ พระรอดก็องค์ละ 19 บาทนะ หรือว่าเฮาจะเอาลูกบ้านไปก็ได้ ก็ไปบรรจุกั๋น ทยอยกั๋นไปตี้ดอยนางแก้วเนาะ ไปปู๋จากั๋นหั้น แล้วก็เอาไปบรรจุ เริ่มตั้งแต่ 8 โมงเถิง 4 โมงเย็นนะ ภาคกลางวัน เปิ้นจะเตสน์ธรรมกลางวันเนาะ ศรัทธาเนาะ มีอยู่สองช่วงเนาะ ช่วงแรกก็ตั้งแต่เวลา 10 โมงเถิง 11 โมงนะ เตสน์ธรรม แล้วก็ต๋อนบ่ายก็บ่าย 2 โมงเถิงบ่าย 3 โมง มีเจ๊าผูกแลงผูกนะ ครูบาอาจ๋ารย์ตี้เปิ้นมาเตสน์ออกอากาศนี่ก็ ใค่หันตั๋วจริงเสียงจริงก็ไปละหลวงเนาะ ไปหมดอะ กู้ต๋นกู้องค์อะนะ เฉพาะภาคกลางวันนะ เปิ้นเตสน์ธรรมกลางวันกั๋น ทยอยกั๋นไป แล้วก็บรรจุพระธาตุ บรรจุวัตถุมงคล บรรจุพระธาตุแต่ปุ้นวันตี้ 12 เนาะ ธันวา บรรจุพระธาตุ ใผจะมีพระบรมสารีริกธาตุ ใผมีของดีเขี้ยวป้อเขี้ยวแม่ก็ดีเนาะ เอาไปบรรจุไว้ กั๋วมันหาย ในเวลา 13.00 น. เนาะ วันตี้ 12 นะ บรรจุพระธาตุ เวลา 13.00 น. อันนี้ตระกูลกิ่วแก้ว โดยแม่จันทร์ฟองกิ่วแก้ว คุณเชิดพงษ์กิ่วแก้ว พร้อมโดยคณะเปิ้นนะ ก็เป๋นเก๊าเป๋นก๋านในก๋านคหบดีจ้วยกั๋นสร้างในครั้งนี้ตวยนะ ภาคกลางคืนนี่ก็จะมีก๋านทำวัตรสวดมนต์กั๋นตลอดปฏิบัติธรรมเนาะ ตั้งแต่ 18 นาฬิกาเป๋นต้นไปนะ อันนี้ข่าวสารงานบุญจากวัดดอยนางแก้ว บ่ใจ้วัดนะ สมา สมาเด้อเนาะ บ่ใจ้วัดนะ เปิ้นเป๋นอันนี้อะ เปิ้นเป๋นหยังตุ๊ เปิ้นเป๋นอุทยานอะ ในเขตอุทยานนะ ขอบคุณคุณแม่ครูทองคำ ทิพย์วงศ์คำเนาะ เปิ้นก็ไลน์ตักตังไลน์มานะ เปิ้นว่า อารมณ์ดีตลอดจ๋นจบเนาะ สาธุ สาธุ สุทธิสอนใจนะ อันนี้ก็เปิ้นอยู่ปุ้นในเมือง เอิ้นไปตังแม่อุ้ยเนาะ อุ้ยหมอนเนาะ เด้อเนาะ วันดี อุ้ยวันดีฟังอยู่ แล้วก็มีต้านเจ้าอธิการวิชาสุจินโน อันนี้เปิ้นมาตึงวันตึงวัน เปิ้นตักมาตังไลน์ เจ้าคณะตำบลโมงน้อย เจ้าวัดวัดป่าตาดเนาะ ป่าตาดบ้านแซม เอิ้นไปตังป้อครูอาจ๋ารย์สุทัศน์ กันทวังค์ตวยเนาะ เปิ้นเป๋นป้อจ๋ารย์ตวย ปี้อ้ายใต้โหเฮาเนาะ อันนี้ก็บรรจง กันทวงศ์นะ ฟังอยู่เนาะตุ๊ลุง สาธุ สาธุ อันนี้ตั๋วแทนปี้น้องตังน้ำดิบเนาะ เด่นจ่า หรือว่าโป่งแก้เนาะ ชมรมวิทยุสมัครเล่น CB ดอยหลังถ้ำนะ โดยมีนิกรชัยน้อยเนาะ ประธานห้องศูนย์ อาจ๋ารย์โหน่งปริญญา เปิ้นเป๋นตุ๊เจ้าแล้วเนาะ ตี้เปิ้นฮ้องเพลงตี 3 ตี 4 นะ เปิ้นเป๋นตุ๊เจ้าละ ถ้าบ่สิกะก้าเนาะ แล้วก็คุณโยมอารีนะ อารีต้นเปาจากสันก๋ำแปงตวยเนาะ โยมปอบุญศรีญาณะเนี่ย ปอบุญศรีญาณะอยู่แม่อายฝางปู้นน่ะเนี่ย แม่บัวลมมาปินตาจากบ้านหนองสมณะเนาะ ไหว้สาเจ้า ฟังอยู่นะเจ้า สาธุ สาธุ ปอหลวงมงคลมูลชีพ นี่ อันนี้อยู่หนองเงิกเนาะ ฟังเพลงเก่าม่วนดีตุ๊ลุงเนี่ย สุรชัย สุรชัยจากเมืองจีเนาะ ลุงนัทรถเดือนชัยปินตา อันนี้เหล่าป่าฝาง คนขับรถของต้านพระครูตวยเนาะ หลวงพ่อเจ้าคณะอำเภอตวย คำแดงคลองมีจากปู้นเนาะ เมืองฝางเนาะ เปิ้นก็ฟังอยู่ ตักมาตังไลน์ แม่ครูยา กศน. ตวย ยายแดง ดอกตาล่อม รัตนาตวยเนาะ ปี้น้องบ้านไก๋ จิรพันธ์ โมป้อ ปู้น แม่ขจารย์ ปู้นนา ฟังตุ๊ลุงอยู่เจ้าเนาะ แม่แดงอำพร อันนี้ก็อยู่แตนดอกไม้นะ จอมตอง แม่สุมา ลังกาพิน ปี้น้องตังสี่แยกป่าห่าเนาะ ป่าห่า แม่พลอยเขาเนี่ย แม่เดือนเพ็ญ ทิมหว่าง จากน้ำบ่อหลวง จากอันบ้านหนองหาด ตำบลน้ำบ่อหลวง หื้อกำลังใจ๋ตุ๊ลุงเนาะ แม่ครูเพลินพิศ ทิพย์พฤกษ์ จากบ้านแป้นนะ ตำบลบ้านแป้น เปิ้นก็ฟังอยู่ แล้วก็แม่ทองคำ พรหมมินทร์ จากอินทขิล แม่แตงตวย แล้วก็แม่พลอย แม่พลอยจากป่าห่าตวยเนาะ สุนีกองบุญ นี่ก็ฟังตื่นแล้วเจ้า นวลนิชชาวชาติ หลายเหมือนกั๋นเนาะ ป้อบุญธรรม ชัยกาด เอิ้นมาแล้ว ตักมาตังไลน์ เจริญปอนเนาะ ป้อบุญธรรม เปิ้นขี่จ๊างปี๋นิมนต์ได้ แม่มนฤดี อันนี้เปิ้นอยู่พุทธนิมิตเนาะ นะ แล้วก็แม่อุ๊ยน้องตวย ไหว้สาตุ๊ลุงเจ้า ยายไข่แก้ว อันนี้อยู่ปุ้นบ้านเซ็ง ตำบลบ้านแป้นนะ แม่นางอวนเนาะ แล้วก็ปี้น้องบ้านไก๋ มีอาจ๋ารย์ประเสริฐ ประสันโนตวยนะ แล้วก็โยมสมเพชร โยมกัณหา กัณหา ศรีเพชร จากเจียงใหม่ตวย แม่สุพิน แม่ยุพิน จังซอตวย สุมาลี ใจตา แล้วก็แม่ฟองคำ ติ๊บแก้วตวย สกาย ชมรมสกาย 83 นี่ แล้วก็มีแม่พันธวรรณะ ดอยสะเก็ด ประธานที่ปรึกษา โอ้ มีหลายอยู่เนาะ ศรัทธา ขอบคุณหลายๆ เนาะ ตี้เปิ้นหื้อก๋ำลังใจ๋มาตางห้อง ตางอันตุ๊ลุงเนาะ ตี้ได้มาดำเนินรายก๋าน ต๋อนนี้ไปก็จะเป๋นบรรยากาศแล้วกั๋นเนี่ย ศรัทธาญาติโยมตังหลายเนาะ เป๋นบรรยากาศแล้ว ตุ๊ลุงจะเปิดสายเนาะ ศรัทธาเนาะ ใผจะโทรมาก็โทรมา บ่ต้องเกรงใจ๋ เต๊กติ๊กติ๊กลง เปิ้นติด เฮาก็ติดนั่นน่ะเนาะ เต๊กมาเต๊อะเนาะ ในเวลากึ่งชั่วโมงต่อนี้ไปนะ 089 955 6506 นะ เจริญปอน สายแรกมาแล้ว เจ้า ไหว้สาเจ้า แต่ว่ามิงหลับไป นอนฟังเลยมิงหลับไปเฮ ก็เลยไม่โทรสักคำ โทรโตยกุ่นเปิ้นนะ 46 เตอของไก่นะเจ้า เจ้า วันนี้แม่น้อยก็มีก้อนหน่อยนึ่งนะเจ้า บ่าเดี่ยวนี้นะ นิยมไม้ด่าง คนก็ว่าต่าง จะด่างเหมือนกั๋น เฮาใส่หน้ากากปิดดังตึงวัน บ่เมินบ่นานจะด่างขึ้นเจ้า ปิดหน้าปิดดัง ตึงหนุ่มตึงเฒ่า ใส่แมสกั๋นเจ้า จะครบ 2 ปี๋ กึ่งบนจะด่าง กึ่งล่างดูดี ถ้าปิดหลายปี๋ด่างกึ่งแน่เจ้า ก็มันเพราะว่าโควิด 19 บ่หายเน่อเจ้าไปไหน วนๆ เวียนๆ ในประเทศไทย ป่วยๆ หายๆ วันเป๋นหมื่นเจ้า ต๋ายวันเป๋นร้อย โควิด 19 บ่เว้นหนุ่มเฒ่าญิงจาย ใส่แมสสองจั๊น ผู้ฟังตังหลาย ถ้าเฮากั๋วต๋าย ด่างจังมันเจ้า ด่างจังมันเจ้า เจ้า กำยองวรรณกรรมนะเจ้า กำว่ามิงหลับไปนะเจ้า กำว่ามิงนะเจ้า ภาษาไทยแปลว่าเผลอหลับไปนะเจ้า ไหว้สาเจ้า สา ธุ มิงไปกำนั่นน่ะ เจ้าก็ตุ๊ลุงก็มิงไปกำ เตสน์ธรรมไปบ่ได้หลับใน ยายแม่อุ๊ย แม่หลวงหล้า วงสายะเน่อ แล้วก็ปี้น้องตี้มาตานวันนั้น ป่อยสถานีดีจะประกาศต๋ามกำนึ่งเน่อ ป่อยสถานีอันห้วยตองสักดีก่อนจะประกาศต๋ามกำ แม่มนฤดีเขานะ อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้เสียงป้อยดี แม่สีทอนแน่นอนอะนะ หนองบัว เจ้า หนองบัวชัยปราการเนาะ ฟังแต่เจ๊าแล้วเน่อ ม่วนดีแล้วเนี่ย เออ ดีกะ ชัยปราการ ฝนตกแล้วเนาะ มีแล้วนะ ฝนอะ มากโลดแต่ตุ๊ลุง เออ สัพเพเหระเหรอ เจ้า เออ ฝนย้างตกแล้วเนาะตุ๊ลุง โอ้ อินดูข้าวเปิ้นเนาะ เออ น่ากะอินดูแต่เปิ้นเกี่ยวข้าวอะ โอ้ เป๋นห้าหกเจ้านะ สัปดาห์ตี้เปิ้นเกี่ยวอะ โดนฝนนั่นน่ะ เออ อินดูปะเนาะ เออ เจ้า ขอบคุณ คือมันย้างตกกั๋นสัก 4-5 วัน คือเปิ้นได้ตี๋ได้หยังอะเนาะ น่ากะนะ เปิ้นย้างหื้อกำเกินเนาะ เจ้า ขอบคุณแม่สีทอนเน่อ เจ้า ก๋ำลังใจ๋เน่อ สาธุ อันนี้ตั๋วแทนปี้น้องตางหนองบัวชัยปราการ แม่บัวผัดเนาะ บัวผันกั๋นเนาะ ถ้ำตับเต่าอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุงเจ้า อันนี้แม่จันติ๊บ แม่จันติ๊บ เกตการาม โอ้โห ติดง่ายอีกอย่างแสนหน่อย เออ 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 เกตการามเนาะ เจ้า แม่ฟังเจ้าแล้วเนาะ ใช่ เจ้า เจ้า ดีกว่า ฟังเพลง โอ้ นี่เพลงม่วนถูกใจ๋ เพลงม่วนแต่กะ เพลงเก่านี่ม่วน เจ้า ใจ๋ของเฮาสมัยเฮาเนาะ เออ น่ะ สมัยแม่เขาเป๋นบ่าวเป๋นสาวเอ้ยเนาะ สมัยก่อน เออ เป๋นสาว เป๋นสาวนะ โอ้ โอ้ย วิทยุบ่มีเลย อาศัยฟังวันเปิ้น เออ อ่ะกะ เดี๋ยวหมอบอยู่ข้างหัวฟัง เออ อ่ะ ก็ยินดีกับแม่จันติ๊บหลายๆ เด้อ ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ไหว้สาเจ้า ฝากถวายนมัสการหลวงป้อตวยเน่อ เกตการามเนาะ แต่ว่านี่ก็แสดงความเสียใจ๋กับนักร้องเสียงทองนะ ศรเพชร ศรสุพรรณ เปิ้นได้ต๋ายไปเนาะ เสียแก่จีวิตไป เจริญปอน ไหว้ เอาไว้สามลุง เอาแล้ว ป้อบุญมีมาแล้ว บุญมีเมืองก๋าง สอนเพชร ต๋ายแล้วกา สอนเพชร สอนสุพรรณ นักร้องในดวงใจนะ อมตะนิรันดร์กาล เปิ้น อ๋อ นักร้องต๋ายหลายคนแล้วปี๋เนี้ย แม่นกา นักร้องก็ต๋ายหลายคนน่ะ อันหยังก่อ อันเนี่ย พรศักดิ์ ส่องแสง เขาอย่าได้ พรศักดิ์ ส่องแสง แสงสุรี รุ่งโรจน์ โอ้ แต่กะดู เออ ธนู นั่นเหรอ ต๋ายน่ะ นั่นกะ บุญศรี รัตนัง เขาเนี่ยเนาะ หมอปอบุญศรี บุญศรีก็ต๋าย โอ้ ปี๋นี้นักร้องต๋ายเยอะ นั่นกะ ว่าบ่ต๋ายเนี่ยนะ อันเนี้ย แสงรุ่งเพชรน่ะ ฮะ เออ อันนั้นมีอยู่เนาะ มีอยู่ ไวพจน์เนี่ย 80 ป๋ายแล้วนะ เปิ้นมีอยู่นะ ผ่องศรี วรนุชนี่มีอยู่ 80 ป๋ายแล้ว มันมีอยู่ คนพรมแดนไวพจน์นี่มีอยู่ เออ มีอยู่ เออ 80 ป๋ายแล้วคนเนี้ย สัจธรรมเนาะ มันเป๋นธรรมดา สมยศก็มันต๋ายแล้วเนาะ เออ เออ นั่นกะ เออ โบราณนานมเขาว่าไม้ล้มต๋ายแล้วเนาะ โอ้ เสียงน่ะบ่โต้เหมือนได้ เออ ป้อบุญมีนี่เงาเสียงของสมยศ ทัศนพันธ์เนาะ คนล้มอย่าข้าม ครับ เอา ขอบคุณนะ ป้อบุญมีเนอะ สาธุ ครับ ฟังดินแดนอีกแล้วนาน ชัดเจนดี เออ ชัดเจนนะ ตุ๊ลุง ไหว้สา ไหว้สา ตุ๊ลุงก็เช็คระบบแล้ว ชัดเจนดี โธ่ ป้อบุญมีนี่เงาเสียงสมยศแต๊ๆ นะ อ้าว ไหว้สาครับ ครับผม กราบไหว้สาครับหลวงลุง เออ ย่างไปหลายเตื้อหลายนัดนี่ หน้าไม้แล้ว นี่นะ ครับ บ่ใจ้ เพราะว่าสถานีบ่ดี เออ เลยบ่ได้โทร เออ แต่กะ แต่กะ แต่ว่า ครับ แต่ว่าซืนนี่มันบ่มีอันรายก๋านอันใดวันนี้ พอดีว่าแดนดินถิ่นล้านนาเปิ้นเปิด ก็เลยได้โทรมาหาหลวงลุงวันนี้ แต่กะ แต่กะ ได้อันเฮาเปิ้นก่ำลังแป๋งอยู่ น่ะก็ เออ อ่ะ แสดงว่าตี้อะหยังกะ ตี้พุทธศรีคีรีบ่ได้ไปกั๋นแล้วเนาะ เออ งดก๋านเดินตางครับ งดก๋านเดินตาง เพราะว่าตังเฮาก็กั๋วเปิ้น ตังเปิ้นก็กั๋วเฮาเองอะ งดก๋านเดินตางก่อน ครับ โอ้ วันนี้ก็ม่วนเนอะ กิจกรรมก็ม่วน นิทานก็ม่วนวันนี้ ครับ แต่ได้เตียนธรรมจะกำอะ โอ้ ต้นเตือนต้นอะ โอ้ โต้จัดมนต์นะ ไว้เตื้อหน้าเนาะ ครับ ครับ เตื้อหน้าเนาะ ฝากไปเถิงแม่จันติ๊บเนอะ เมื่อคืนบื้น เอาคะแนนเพลงเนอะ แม่จันติ๊บเนอะ เออ แต่กะนอนบื้นอะเนาะ วันเสาร์เนาะ บื้นนะ แม่จันติ๊บเอาคะแนนนักๆ เนอะ คือเติงหาเนอะ แม่จันติ๊บเนอะ ว่าเมื่อคืนบื้นปะกั๋นเนอะ แล้วก็ศรัทธาญาติโยมตังหลายเนอะ ก็พอดีว่าถ้างานกฐินก็ตี้วัดผมก็วันตี้ 19 เหมือนกั๋นนะครับ อ๋อ วันตี้ 19 เนาะ 19 บ่าย 3 โมงนะครับ กฐินสามัคคี กฐินของศรัทธาจาวบ้านเฮาเนาะ ครับ ผม วันนี้ก็ขอเป๋นก๋ำลังใจ๋หลวงลุงเสมอนะครับ โอ้ ขอบคุณพระอาจารย์เน้นหลักหนักๆ เนอะ ผม กราบไหว้สาครับ สาธุ บึดเปิ้นก็จะออกรายก๋านเนอะ ศรัทธาเนอะ ธรรมะคลายเครียดของเปิ้นนี่มันจะเป๋นวันอังคาร ฟังเปิ้นเตสน์ธรรมตุ๊จก ธรรมมหาจาตุเวสสันดรจาดกทุก 13 กัณฑ์อะนะ เจริญปอน ไหว้สาตุ๊ลุง เจ้าบุญมี เดี๋ยวบุญตันดำแล้ว เดี๋ยวบุญปันจะมาดำแล้ว ฟังได้มาเป๋นรายเวลาแล้ว มนต์นะ มนต์ มนต์กับเปิ้นโทรมานี่กะ ป้อบุญตัน เออ หยุดอันนี้ไปเนี่ย แต่ปุ้นแต่ ฮะ วัดนี่ปุ้นน่ะ ดอยบ่ เออ เปิ้นงดก๋านเดินทางเด้อ เปิ้นโทรมาบอกตุ๊ลุงละ แต่ทำบุญออนไลน์ได้นะ มันจะได้โอนเข้าบัญชี เปิ้นก๋าน เปิ้นก็ทำวัดไหนวัดมันนะมัน แม่นเนาะ อดเอาปะ เป๋นหยัง เตื้อ เอาบ่ขาดเตื้อ แม่นน่ะ แม่นน่ะ แต่กะ เฮาก็ว่าจะไปนอน ตุ๊ลุงก็ว่าจะไปนอนผ่อทะเลหมอกเอ้ยล่ะ ปี๋แล้วเป๋นทะเลฝุ่น เป๋นหยังเนาะ ออนไลน์เอา แม่นน่ะ ไหว้สาตุ๊ลุงเด้อ ขอบคุณเด้อ ป้อบุญตัน ครับ ก๋ำลังใจ๋ สา 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือต๋ามต้านนึ่งเด้อ อันนี้นะ ตังป้อบุญตัน ป่าไร่ เจดีย์สามยอด 0899556506 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สมพัฒน์เนาะ เจ้า แม่สมพัฒน์ ฟังอยู่เน้อ บุญมีบุญตันก็มาแล้วเนาะ น้องพรก็มาแล้วเนาะ เออ แม่ย้อยสันทราย เจ้า เจ้า ชัดเจนดีเน้อตุ๊ลุง ชัดเจนดีเนาะ เออ เจ้า ขอบคุณหลายๆ เน้อ ก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ โอ้ สาธุ สาธุ เจ้า กราบไหว้สาเจ้า แม่สมพัฒน์ แม่ย้อยสันทราย บ้านเดียวกับแม่ทากะ แม่ทากะ เปิ้นติดเตียงนะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ แม่บุญพินเนาะ เออ แม่ต๋า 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 โอ้ แม่ต๋า เจ้า แม่ต๋า แม่ต๋าใน ฟัง ฟัง อันนี้ตักบาตรอีกแล้ว แจ้โฮม แจ้โฮม เจ้า แม่ฟองเขาเนี่ยนะ ลูกหล้ากา แม่ฟองเขาเนี่ย แม่เสงี่ยมเขาเนี่ยนะ ถ้าลูกควายเนี่ย โผล่มาซะเตื้อ เจ้า ฟังตึงวันเจ้า แต่ว่าไม่โทรนะ เออ อ่ะกะ เป๋นหยัง ฟังก็บ่ฟังก็ดีใจ๋แล้ว ก๋ำลังใจ๋ตุ๊ลุงเน่อ สาธุ 0899556506 เจริญปอน เออ เจริญปอน โอ้ เด้อ บรรดา มาแล้ว ญาติโยมศรัทธาตังหลาย ตุ๊ เสียงเปิ้นน่ะมาโคเซ็กหนังขยาเนี่ย ตั้งแต่โควิดมานี่ ตุ๊ลุงก็บ่ใค่มีกิจนิมนต์ มาเนี่ย ตุ๊ปีเนี่ย หลิ้นตุ๊ปีไหน ตุ๊ปีหยัง โธ่ ก็ตึงเอกลักษณ์ เมื่อวานหยังก็ ตุ๊ปีเนี่ย มีเปิ้นมีเสียงอย่างอี้ ผมก็เลยเห็นปากเปิ้น เปิ้นบ่ใค่ฮู้ เออ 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 เป๋นบาปเป๋นกรรมหยังกั๋นเนาะ เป๋นหยังแหละ อัน เป๋นหยัง เออ บ่ใจ้ว่าหายว่าหยังเปิ้นเนาะ เออ เปิ้น เห็นปากเปิ้นเนี่ย เปิ้นเสียงหลงอะ เออ เสียง ฟังตุ๊ปีก็ฟังตึงวันละ ดีกะ ดีกะ ฟังตึงวันแล้วก่อน ตอนนี้ก็เลยโทรหน่อย เออ อ่ะ โอ้ มันอะไรไป เดี๋ยวคนเฒ่าตะวายังโทรไปหาตุ๊ปีแหนนพ้องอย่างนี้ เออ แต่ก็เข้าไปห้องตุ๊ปีแหนนนี่นี่ เออ นั่นกะ อันนี้ก็ อันตุ๊แหนนนี่ ตุ๊แหนนนี่มาโทรไปหาเปิ้นพ้องนี่ เปิ้นก็ว่าเฮาฟังเปิ้นกะ จริงๆ เฮาก็ฟังนักขนาดนั้น อ๋อ แต่เปิ้นก็ฟังกั๋น เดี๋ยวมันโทรเป๋นตั๋วแทนน่ะเนาะ โอ้ ตั๋วแทนโด อันนี้ไอ้ลือหลงเฮานี่นะ ครับ ตั๋วแทน ตั๋วแทน ไหว้สาเน่อตุ๊ปีเน่อ เดี๋ยวคนอื่นไปเข้ามาเนาะ โอ้ โอ้ มันไปกั๋นหน่อยเนาะ ยินดี ยินดี สาธุ สาธุ เน่อ ไหว้สาครับ โธ่ อันนี้ตั๋วแทนจากบ้านธิมาแล้วนะ ขอบคุณเน่อ ปี้อ้ายใต้หัว ลือหลง เจริญปอน ไหว้สาตุ๊ลุง แม่วันบ้านบางกอกเน่อ อ๋อ แม่วันก็หลายวันเนาะ นี่บ่ได้มาเนาะ เออ แล้วแต่วันนี้นี่มันสั่นนี่ นั่นน่ะ อันนี้ชัดเจนดีเนาะ โอ้ ฟังวิทยุเนาะ ดีกะ เออ เออ แม่วันบ้านกอกมาแล้ว ตอนนั้นเปิ้นก็ฟังกั๋นหลายอยู่เนาะ สันก๋ำแปงกา หนองเลิก ตั้งแต่อัน เขาว่า มันไปว่า อันตี้ก๋ำลังใจ๋เปิ้นบอกนะ เขาก็อันโทรปกติสิวะ ก็แม่วันนี่ก็เป๋นตั๋วแทนน่ะ ไปเป๋นหยัง แม่แก้วเขา แม่จันทร์ศรีเขาเนี่ยเนาะ เป๋นตั๋วแทน เปิ้นฟังกั๋นหลาย ก็เฮาก็โทรมาเป๋นตั๋วแทนปี้น้องบ้านกอกเนาะ กราบไหว้สาในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูศรัทธาพิมล รองเจ้าคณะอำเภอวัดบ้านกอก อันนี้เป๋นอันครูบาอาจ๋ารย์ตุ๊ลุงธรรมตุนเน่อ ตี้เคารพนับถือ 60 ผู้ใหญ่ตี้เคารพนับถือเนาะ เปิ้นก็จะสร้างนั่นกฐินวันจันทร์น่ะเนาะ อ๋อ วันจันทร์ก็วันตี้ 9 กะฮะ แต่ เฮ้ย วันตี้ 8 กะ วันตี้ วันจันทร์น่ะเนาะ เออ ก็ขอบคุณแม่วันหลายๆ นะแม่วัน โอ้ บุญรักษา เออ จ้ะ สาธุ อยู่ดีมีสุขกั๋นเน่อ เออ โอเคจ้ะ อยู่ดีมีสุข เออ นั่นน่ะ แม่วันก็ระมัดระวัง ก็ใส่แมสเน่อ ไปไหนก็ใส่แมสเน่อ ถ้าบ่จ๋ำเป๋นก็บ่ต้องออกบ้านไปไหนน่ะ ตี้บ้านน่ะ เป๋นหลุมหลบภัยตี้ปลอดภัยตี้สุดเนาะ อ้าว ยินดีแม่วันเน่อ เปิ้นไปตี้ไหนก็ไปตี้คนจุมกั๋นก็ไปเมินหลายเนาะ อยู่ระยะห่างตางสังคม เจริญปอน เจริญปอน ติดแล้ว ฮัลโหล ติดแล้วนะแม่ แม่อยู่ไหน ฮัลโหล อยู่บ้านทา ฮะ อยู่บ้านทา เจ้า แม่อยู่ แม่จื้อหยัง แม่ แม่บ้านทาเนาะ บ้านทา บ้านทา แม่จื้อหยัง ศิลา ฮะ แม่ศิลา แม่ศิลาเนาะ เจ้า โอ้ แม่ศิลา อยู่บ้านทานะ แม่ฟังเจ้าละกะ ฟังเจ้าละเนาะ คืนบ่คืนเลยนะ โอ้ ดีกะ ดีกะ ฟังไปติ๊ดๆ นะแม่เน่อ บ้านทาหยังเนี่ย ทาสปอร์ตเจ้า โอ้ บ้านทาสปอร์ตดู สปอร์ต เออ วัดดอยเสียงคำเจ้า เออ เออ ทาสปอร์ตดูเนี่ย ใก้กับท่าดอนชัย ปะนั้นปั้นไปอยู่ท่าดอนชัยบ่เหรอเนาะ เจ้า เจ้า อันนี้อยู่สะท้อน ฮะ อารามดอยแสงธรรมเจ้า อ๋อ อารามดอยแสงธรรมเนาะ เออ ดีกะ ดีกะ จ้า โอ้ บ้านท่านี่หลายก่ะ โอ้ ตุ๊ลุงเกยไป ก่อนนี่ก็เกยก่ะ ก็สะโปดก่อน เฮาเจริญเนาะ เออ ขอบคุณแม่ศิลาเน่อ โทรมาครั้งแรกเนาะ ยินดีหลายๆ เน่อ ฟังเสือคุยยกเลยเจ้า ได้ยินชัดเจนเนาะ ถูกอกถูกใจ๋เจ้า เออ ดีก่ะ ดีก่ะ ถ้าใค่ฟังเพลงหยังก็บอกเน่อ โอ้ ครับ ตุ๊ลุงนี่ ตี้นอนตึงหลับ ฮะ ได้ฟังนอนหลับ เออ นอนไปก็ฟังไปก็หลับไป บ่เป๋นหยัง ธรรมตุ๊ลุงน่ะมันธรรมกล่อมหลับโลดเนาะ เจ้า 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 ขอบคุณเน่อ ดีใจ๋เน่อ ครั้งแรกเน่อ โทรมาครั้งแรก สาธุเน่อ แม่ศิลา เจ้า เจ้า บ้านท่าสะโปดนะ ก่อนตุ๊ลุงก็ไปเลิงอยู่ปู๊นน่ะ ท่าไหน จ๋ำตาเหิน เจริญปอน เจ้า ไหว้สาเจ้า เออ ตางใดจ๊ะแม่ มาจากเมืองฝาง บ้านแม่สุน้อยเจ้า โอ้ แม่คำแดงอะ เจ้า โอ้ แม่คำแดงคลองมี เจ้า ฟังตื่นตั้งแต่ตี 3 แล้ว โอ้ ฟัง ตื่นเจ้า แม่สุน้อย กราบไหว้ ไหว้เจ้าเรียบร้อยอะ นี่กิจกรรมน่ะคุณมาหลายนะ ธรรมตุ๊ อันธรรมบรรดานกยูงทองก็ได้ฟัง เออ ดีก่ะ ดีก่ะ คือแล้วก็เอาอันน้ำมนต์หลวงพ่อแล้วเนาะ เจ้า เออ เดี๋ยวมันก็เอี้ย มันก็ มันตื่นมา มันตึงได้ฟังอะเนาะ นะ บุญอันนี้อาหารใจ๋เนาะ อาหารใจ๋ อันนี้ตื่นตั้งตี 2 ปลายแล้ว ถ้า ฮะ ตี 3 แล้วฟังตอนเดียว เออ ฟังไป นะ ถ้ามาตี 2 มาละ ขอบคุณแม่คำแดงนักๆ เด้อ เจ้า โอ้ สาธุ เจ้า สาธุ นมัสการเจ้า เจริญปอน อันนี้เปิ้นอยู่ปู๊นนะ แม่สุน้อยฝาง 0899556506 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โยมพิสมัย เจ้า มาทักทายตุ๊ลุง ดอนตันเนาะ ตื่นมาตี 2 ละกำละ แม่ริม ตื่นแล้วก็ฟังวิทยุไป ฟังไปฟังมาหลับเหีย มันก็อันน่ะ เฮาหลับอะ มันนอนเฮาตึงหลับเนาะ เป๋นหยัง หลับไปฟังไปเนาะ เพราะว่าเฮาก็ว่า เอ๊ะ เปิ้นฟังเฮาอยู่ว่าหลับนี่นะ อ๋อ มันเป๋นอย่างอี้เนาะ นอนมาตึงหลับเนาะ เป๋นหยังอะ เจ้า ตุ๊ลุงนี่มันเป๋นล่ำเป๋นหยัง แต่ว่านี่ก็บ่ได้ฟังสักกำ มันซึ่งก็บ่ได้ฟัง ตั้งใจ๋จะฟัง บ่ได้ฟังสักกำ แต่วันนี้นี่ตึงตั้งใจ๋ฟัง แล้วเปิดวิทยุเอาไว้แต่ แล้วก็วันนี้นี่อย่าลืมเนี่ย แฟนรายการธรรมะคลายเครียด ไปลุ้นปี้สาวอารีย์ต้นเปา แข่งกันนะ โอ้ สุดยอดนะ ปี้สาวอารีย์ต้นเปานี่ตอบเพลงเจ้า เก่งขนาดเลย เจ้า เก่งคนละอย่าง ปี้พร พระเจ้านี่เก่งตางธรรมะ พุทธประวัติ อันนี้เก่งทำอย่างเนาะ เจ้า แข่งกัน อ้าว ขอบคุณโยมพิสมัยเน่อ บุญฮักษาเนาะ สาธุ สาธุ ป้อเกต ป้อเกต ป้อเกตทิยะ โอ้ ก็ฟังอยู่ ป้อเกตทิยะ เอิ้นไปตางแม่ฟอง โฮ่งสิทธิ์เน่อ ปี้น้องตางแม่อายเนาะ แม่ขันแก้วเขาฟังอยู่บ่ เจริญปอน สาธุตุ๊ลุง แม่อุ้ยอิน เสียงทอง เสียงทอง แม่อุ้ยฟังอยู่เน่อเจ้า เออ นี่ก็แม่สาบสะเมิงเนาะ ติดสาบเตอเนี่ย มันบ่ว่างเนาะตุ๊ลุงเนาะ ตั้งแต่ตุ๊ลุงเปิดสายเนี่ย ติดประเดี๋ยวนี่น่ะ ดีกะ เป๋นก๋ำลังใจ๋ตุ๊ลุงตลอดเน่อ ขอบคุณเจ้า ลุงเน่อ หลวงอุ้ยอินเน่อ จ้า แม่สาบสะเมิง สาธุ อ้าว ก็ฟังกั๋นไปนะ เอิ้นไปตางปี้หนานอุดตวยเน่อ จันทร์ในนาป่าหกฟ้า แล้วก็เอิ้นไปตางอัน นมัสก๋านเจ้า ตางเหล่าปะกอยตวย ไอ้ตุ๋ย ไอ้ตุ๋ย เจริญปอน นมัสก๋านเจ้า เออ ตางใดจ๊ะแม่ แม่สายบัว เจียงฮาย เมืองเทิงเจ้า โอ้ ปู๊นก็ฟังได้อยู่เด้ แม่สายบัว ฟังตึงวัน แล้วก็ตึงฟังตึง ตึงวันละ อ๋อ เชียงรายเนาะ เจ้า ฟังกู้ต๋นกู้องค์ อำเภอเทิง เพราะว่ามัน อำเภอเทิง มันมีสาระดีเนาะ เออ ฟังตี้อี้เนาะ เจ้า มันก็สบายใจ๋เฮาตวยเนี่ย เออ อ่ะกะ ฟังไป เจ้า เป๋นหยังแหละ เฮา จะได้ซื้อฟัง ลุกมาตื่นมาก็เปิดฟังไปเลยๆ อ่ะกะ ก็ต้องฟังตั้งแต่ตี 3 แล้วล่ะ โอ้ โอ้ ตื่นเจ๊าละ เจ้า ต้องตื่นลุกนึ่งข้าวใส่บาตรเจ้า โอ้ ตื่นเจ๊าแต่กะ เจ้า ขอบคุณแม่สายโบหลายๆ เด้อ ตู้อำเภอเทิงหมดน่ะ ติดกับเวียงแก่นไว้เนาะแม่เนาะ บ่โทรหาก็กึ๊ดเติงหาเนาะ โอ้ ดีแล้ว ดีแล้ว สาธุ สาธุ ฟังไป อ้าว 0899556506 เจริญปอน ไหว้สาเจ้า ตังใดเนี่ยแม่ ฮะ แม่อยู่ไหน ตังนี้ โอ้ แม่ศรีอะ เจ้า แม่ศรีมาเถิงแล้วแน่ ไปเซาะเห็ด แม่ศรีฟังเจ้าแล้วกะ น้ำดิบน้อย โอ้ ฟังตั้งแต่เจ้า น้ำดิบน้อย ดงนิมิตร เปิ้นจะตอดผ้าป่าวันตี้ 13 เนาะ นี่เจ้า กฐิน ฮะ เจ้า เปิ้นตอดกฐินวันตี้หยัง อ๋อ วันตี้ 13 กั๋นเนาะ โอ้ ฟังแต่เจ้า ฟังแต่เพลงอะ เนี่ย ฟังแต่เพลงอะ เจ้า ดีกะ ดีกะ ฟังไปติ๊กๆ กะเนาะ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณหลายๆ เน่อแม่ศรีเน่อ เจ้า โอ้ แม่ศรีเปิ้นก็ฟัง ฟัง กู้ต๋นกู้องค์เนี่ย อันน่ะ แล้ว แล้ว ดีแล้ว ดี ก๋ำลังโกรธติด เปิ้นมาตางปอเสี่ยวทรัพย์ ปอเสี่ยวชัย เล็กกันทา ขอโต้ย แม่สวยไล่เขา ป้อเล้งหน่อแก้ว พรหมปั๋น ปี้น้ำน้อมเขา ลุงขิดเขาน่ะ แล้วก็ตางป้าสวยไล่เขา ป้อเล้งสายเขาอะนะ น้ำดิบน้อย ฟังกั๋นหลาย เจริญปอน เจ้า อยู่ตังใด ก๋ำลังใจ๋ลุงเน่อ ขอบคุณเน่อแม่ศรีเน่อ ขอบคุณหลายๆ เจ้า สาธุ ปุ้งโทรมาแถมเนาะ เจริญปอน ครับผม โอ้ ไอ้แดงอะ หน่อยหนาน ทหารเก่า ทหารเก่าครับผม โอ้ หน่อยหนานทหารเก่า แฟนคลับตุ๊ลุงมีหลายอย่างนะเนาะ หน่อยหนาน ครับผม ทหารเก่า ตุ๊ลุง ก่อนผมไปบวช จุงอัน ลุงผมเป๋นตำรวจอยู่บ้านฮูอะ โอ้ ดีก่ะ ดีก่ะ ผมได้บวช ผมได้บวชตี้วิหารครูบาสินธรรมก็ได้ โอ้ ดีก่ะ ดีก่ะ โธ่ ดีกำแล้ว ได้เข้ากรรมกัน 3 คืนอยู่ นอนคนเดียวบนวิหารน่ะลูก นอนคนเดียวในวิหารน่ะ วางเวงได้ ครับผม ยสท นวลวรรณตันน่ะ อยู่พุ้นน่ะก่อนเนาะ อ๋อ ดีก่ะ ครับผม วันนี้มีงานหยังพ่อง อยู่ มีอยู่กะ มีกะ ฮู้เน่อ นะครับ วันนี้มีงานหยังพ่อง ไอ้แดง มีงานหยังกะ มีกะ ลูกสาวผมจะแต่งงานนี่กะ โอ้ ฮ่าน จะได้ลูกเขยแล้ว ดีใจ๋ตวยเน่อ ครับผม วันนี้กะ โอ้ จะได้หน่อบุญแม่โตแล้ว ดีแล้ว ดีแล้ว โอ้ สักหน่อยเขาจะเลี้ยงเฮาเนาะ ครับผม โอ้ ดีแล้ว ดีแล้ว ขอบคุณไอ้แดงเน่อ ครับผม โอ้ ฟังตลอดนะครับผม สาธุ ไอ้แดงนี่เปิ้นอยู่ป่าแต้น ป่าแต้นเมืองจีเน่อ เนาะ ครับ ครับ ให้มันฟังสุดถนนนะครับผม บ้านแม่สุมาเขาหมู่ไหนกะ บ้านแม่ครูลาวัลย์เขา แม่สมจิตเขาเนี่ยเนาะ หลายกะ ครับผม แม่ ครับผม แม่บัวลอยเขา ป้อมะลิเขา อ้าว ขอบคุณไอ้แดงนักๆ เจริญปอน โอ้ เวลาตุ๊ลุงมีหลายอยู่เน่อ แม่อยู่ไหนแม่ แม่อยู่ไหน แม่จันสี แม่จันสีอะ เจ้า หลังกอยแม่เอาแฮงหน่อย แม่จันสีเนาะ กอยเอง กอยกะแม่ แม่หลังกอยหรือเปิ้นหมดแล้ว ตังฟังมานี่นะ แม่จันสีแจ้งหัวริน ดังแล้ว ดังแล้ว อยู่ในผ้าห่มผ้าปูอยู่ก้า แจ้งหัวริน โอ้โห อีกกะดังแล้ว ดังแล้ว ย่ามาดังกอย เจ้า เจ้า อยู่ในอ่องบ่ละ เดี๋ยวนี้ดังแล้ว ฝนตกแล้วเนาะแม่เนาะ คืออย่างที่ว่าเปิ้นจะบ่ฮู้ได้ยิน มันก็ไปละ มันจะ แจ้งหัวริน แจ้งหัวริน แม่จันสีสุขา คือได้ยินหลวงพ่อประกาศอยู่เนาะ สุขา สุขา สุขาวดี สุขาวหังเนาะ เจ้า ยินดีแม่จันสีเนาะ เจ้า สาธุ สาธุ แม่อัน บัวพัดเขาโทรมา บัวพัดบุรันน่ะ คือละหลวงพ่อได้ประกาศอยู่แล้ว ไหว้สาครับ สายบุญมาแล้ว หลวงพ่อมานิต ครับ ไหว้สา ไหว้สา ครับผม ไหว้สา วันนี้อากาศเย็นลงเนอะลุง โอ้ แต่กะ แต่กะ เย็นลงจัดนักอะ เปิดแอร์แล้ว ปะโธ่ ไปอุดกั๋นน่ะ ไปอุดน่ะ โอ้ ผมก็มีเหมือนกั๋นแล้ว แออัดนะ แออัด แออัด บ่าเดี่ยวนี้มันได้แออัด เปิ้นห้ามข้ามเขตละ แม่นน่ะ กับโรคติดต่อมันยังได้ เฮาก็เสียก๋ำลังใจ๋จัดนักนะตุ๊ลุงเนาะ เป๋นหยัง ปะมาคลี่คลายก่อน โอ้ มันเป๋น 2 ปี๋ตุ๊ลุง ผมตึงว่า โอ้ รออย่างอื่นมันรอได้นะ รอกับของอย่างนี้มันตึงยาวนะตุ๊ลุงเนาะ เอาเสียงไปก่อนเนาะ เพราะว่ามันบ่ใจ้จะก๋ายพันธุ์นะ เดี๋ยวคิดเนี่ย นี่ติดกั๋นไปเรื่อยๆ อะ มันบ่ใจ้น้อยๆ นะ บ่าเดี่ยวนี้นะ ระมัดระวัง มันขึ้นนะ นะ เฮาระมัดระวังอะ เออ แต่เฮาก็คือระวังก็อย่างตุ๊ลุงว่าเนาะ เรื่องโรคภัยไข้เจ็บนี่มันใผจะถูกแจ็คพอต บ่ถูกแจ็คพอตก็เป๋นเรื่องของเขาเนาะ มันก็ บางครั้งเขา บุญใผบุญมันนะ เฮาบ่ต้องไปไหนนะ เออ ประมาณนั้นน่ะ บางทีก็ มันเป๋นอย่างสักกำเนาะ อย่างเอ็นมันต๋ามธรรมชาติของโลกเฮาเนี่ยจะเป๋น อันถ้าบ่ต๋ายเหียก่อนเนี่ยจะได้เป๋นนั้น บุญตี้มีสองประวัติศาสตร์เลยเนาะ มันก็ โรคไข้หวัดนก กับโรคของโควิด 19 เนี่ยเนาะตุ๊ลุงเนาะ กึ๊ดเติงหากั๋นเหมือนกั๋น ต้องใค่กิ๋นใค่ตาน ใค่มันกิ๋นม่วนตานหวานนะเนาะ แม่นเนาะ แม่นเนาะ เออ นะ ก็วันนี้ก็มีก๋ำลังใจ๋อยู่ตี้ได้เอิ้นอู้หาตุ๊ลุง ติดสองเตื้อ โอ้ กั้นเอาแต๊ๆ ตั้งแต่บัด 5 โมง 40 อะ ผมลองเอานะ 19 ย่ะ 19 เปิ้นจะตันกับผ้าป่าเนาะ ย้ำให้เนาะ เออ เพียงผ้าป่าแบบเนี้ย ก็เอาหน้ากากต้นเงินเหมือนกั๋น เออ ตันต้นเงิน เออ แต่ต้นเงิน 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 เอาสตางค์เข้าวัดเข้าวาให้หน่อยมันก็ได้เนาะ ดูศรัทธา ข้าวก็ถูก ปะโธ่ เดี๋ยวนี้ 5 บาทป๋ายน่ะ ข้าวถูกแล้ว น้ำมันแปงนี่ รายได้ก็บ่ใค่มี ตังวัดก็อินดูศรัทธาตวยเนาะ โอ้ อินดูศรัทธาตวย เอา บางทีมันหายไปนี่จะไปวัดอันของหลวงพ่อพุทธิธรรมรักษ์เนอะ อ๋อ บ่ายโมง ครับ เออครับ ไปสาเนอะ โอ้ ตี้เตศน์ธรรม เตศน์อย่าง ขอบคุณ เออ ศรัทธาฟัง เออ ขัดหน้าปะกั๋นทำเนาะ จ้ะ ครับ ครับ ก๋ำลังใจ๋ตุ๊ลุงด้วยนะครับ สาธุ โอ้ โทรมาอีกก็ดีใจ๋แล้ว หลวงพ่อ หลวงพ่อ นะ เจ้าก็เอาอี้ตังแล้วเนอะ อี้ตังอย่างกิ๋นเจีย เอา ขอแถมสักสายนะ มีก่อเนาะ แถมสักสายมีอยู่บ่ เจริญปอน ครับ ครับ ครับผม โอ้ ตังใดจ๊ะ แม่สวยครับ โอ้ แสวง ปอหยัง ปอแสวง ปอแสวงอ่ะ โอ้ ปอแสวง ดู แม่สวยเนาะ ครับ ครับ โอ้ แม่สวย แม่สวย เจียงฮาย ครับ โอ้ บ่เกยโทรสักเตื้อ ฟังกู้ติ๊ดกู้ติ๊ดอ่ะ นั่นน่ะ ครับ เออ โทรมากะ ไปเป๋นหยัง นี่ไลน์ใหม่กั๋นเนาะ ครับ ไลน์ใหม่ อันป้อหลวงวินบ้านสันขี้เหล็กก็ญาติเดียวกั๋นครับ โอ้ นั่นกะ แกโทรตึงวัน กู้ครั้ง ครับ ครับ วันนี้ก็ลองโทรผ่อติด ติด ติดกะ ติดกะ โทร ครับ หลวงป้ออายุเต้าใดครับเดี๋ยวนี้ ก็สัก 30 ป๋ายนี่กะฮะ เนาะ ฮะ บอกเป๋นจริงอ่ะ ฟังเสียง ได้กิ๋นเงินเดือนแล้ว ครับ ครับ ใช่แล้ว ได้กิ๋นเงินเดือน 72 ป๋ายแล้วครับ ฮะ เต้าก่อ 72 ป๋ายแล้วครับ โอ้ เสียงยังสีหนุ่มอยู่นี่ เออ เออ 72 เมื่อ นั่นกะ เต็มเมื่อกันยาเนี่ยครับ โอ้ เสียงหนุ่ม ครับ เสียงหนุ่ม ครับ รบกวนตรงนี้นะครับ โอ้ ขอบคุณเนอะ ปอเนอะ ครับ โอ้ จ้า จ้า เป๋นก๋ำลังใจ๋ สาธุ โอ้ ปอแสวง ปอแสวงมาไลน์ใหม่เนอะ นี่นะ ขอบคุณเนอะ พัดหน้าโทรมานำเนอะ เอาทำสายไปดูบนบุญเข้ามา เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่คำปัน แม่คำปันเนาะ เจ้า เออ แม่คำปัน แม่กะ อัน หล่อสันปิง ฟังเจ้าแล้วเนาะ เจ้า ฟังเจ้า เออ ดีกะ ดีกะ หรือว่า เอ๊ะ หายไปหลายวันเนี่ย โอ้ ตุ๊ลุงเนี่ย หล่อสันปิงนะ ฟังอยู่นะ ฟังแต่เพลงมาแล้วเนาะ เจ้า อ้าว ขอบคุณนะแม่เนอะ เจ้า อันนี้ ใช่นะครับ จ้ะ ขอบคุณนะแม่คำปัน แม่คำปัน หล่อสันปิง หลายปิงเนี่ยนะ อ้าว เจริญปอน เออ เจ้า ตุ๊ลุง โอ้ มาปิดท้ายแต๊ๆ แม่บัวพัด เออ เจ้า ฟังเจ้า แล้วเจ้ามาใส่ลูกชิ้นอย่าง อันนี้แม่บัวพัดอ่ะ เจ้า ก็ลูกชิ้นเจ้าขายนะ ก็มาใส่ลูกชิ้นอยู่นี่ค่ะ ฟังปะโถ หลัน ให้ก๋ำลังใจ๋ตุ๊ลุงเนอะ ยินดีเนอะ เจ้า ฟัง ต้นซ่าน ขนาดอะ นั่นกะ ต้นซ่าน เจ้า อาจ๋ารย์นะตุ๊ลุงเนอะ สาธุ เอา ขออนุญาตเนอะลุงเนอะ ขออนุญาตก่อน เพราะว่าเวลาตุ๊ลุงมันเสี่ยงจะไปเบียดเบียนเวลาเปิ้นเนาะ ปิญญาเนอะ วันพัดก็มาฟังกั๋นแถมนะ โทนสายดังต่อไปนี้ ยายน้อยกาดนัด แม่ศรีทร หนองบัว ชัยปราการ แม่จันทิพย์ เกตการาม ป้อบุญมี เมืองก๋าง สามเณรเอารัก ปัญโญนันท์เน่อ สันเหมิง เวลาบ่าย 3 โมงเน่อ 19 นะ เปิ้นตานกฐินนะ ตี้วัดสันเหมิง ว่าป้อบุญตัน ป่าไร่ เจดีย์สามยอด แม่สมผัส แม่ย้อย สันทราย แม่ต๋า แม่ตะไน แจ้ห่ม ลำปาง ลื้อโหลงเน่อ ปี้อ้ายไตโห เฮาบ้านธิ แม่วัน บ้านมะกอก ตั๋วแทนปี้น้องบ้านกอกเน่อ แม่วันเน่อ แม่ศรีลา อันนี้แม่บ้านท่าสะปวดมาเป๋นครั้งแรกเน่อ แม่ศรีลาเน่อ เตื้อหน้าโทรมาแถม แม่คำแดง คลองมี แม่สูนน้อย ฝาง แม่โยมพิสมัย ดอนตัน แม่ริม บึดก็ฟังเน่อ ธรรมะคลายเครียดนะ บึดนี่เปิ้นชุมนุมกั๋นหลาย แม่จันติบเขาน่ะ แม่บุญกาดก่อมเขา แม่อุ้ยอิน แม่สาบ สะเมิง ตั๋วแทนปี้น้องสะเมิง แม่สายบัว จากเจียงฮาย อำเภอเทิงปู้นน่ะ ติดกับปู้นน่ะ เวียงแก่นปู้นน่ะ แม่ศรี น้ำดิบน้อย แม่ศรีเน่อ ฟังกั๋นอยู่เน่อ ผู้ก็โทรมาแถม แม่น้อยหนาน ทหารเก่าเน่อ วันนี้ดีใจ๋ตวยเน่อ เปิ้นจะได้ลูกเขย แล้วก็แม่จันศรี แจ่งโหรินทร์นะ จากฝาง แม่จันศรีนามสกุลสุขาเน่อ หลวงพ่อมานิต ถาวโร สำนักสงฆ์หอมบุญ เปิ้นจะตานตุ่นเงินนะ บ่ใจ้ว่าอันตานสลากเน่อ ตานตุ่นเงิน ปอแสวง แม่สวยเน่อ โอ้ ปอแสวงเน่อ 72 ปี๋นะ เสียงหนุ่มอยู่นะ เตื้อหน้าโทรมาแถม แม่คำปัน แม่คำปันนี่เหล่าสันปิง แล้วก็สุดท้ายแม่บัวพัด อุรัน จากต้นส้านฝางนะ ขอบคุณเน่อปี้น้องเน่อ ขอบคุณกู้เสงกู้สายตี้เปิ้นอุตส่าห์โทรกั๋นมานะ ตุ๊ลุงก็จบเวลาปอดี บริหารเวลามา 2 จั่วโมงเนาะ ก็ขออนุโมทนากับศรัทธาญาติโยม แล้วก็ขอขอบคุณเจ้าของเจ้าตาทีสถานีตี้เปิ้นเป๋นเจ้าของสถานีทุกท่านเน่อ เอา นำรายก๋านจากลาศรัทธาไปก่อนนะ วันพัดหน้าค่อยมาปะกั๋นแถมนะ โชคดีมีชัยเหมือนกั๋นจุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง กอดกั๋นนานมาเป๋นเทือกเขาเหล่ากอง ปู่ย่าแม่พ่อ สู่ลูกสู่หลานเรื่อยมา บ้านดอยป่าสน ถิ่นคนปากกยอ มีพระธาตุล้ำค่า เลิศล้ำวัฒนธรรม พิทักษ์สิ่งแวดล้อม หมู่เจ๊กขี้ถิ่นคนดี คำขวัญนี้มีมายังจำได้ แดนสนงามที่ได้กล่าวมา มีคนอาศัยพึ่งพา